물은 인간 생활의 필수적인 요소이자 꿈 속에서도 다양한 상징적 의미를 지닌 중요한 소재입니다. 물이 등장하는 꿈은 꿈꾸는 사람의 감정 상태, 내면의 갈등, 삶의 흐름 등을 나타낼 수 있으며, 물의 상태나 꿈 속에서의 상황에 따라 그 해석은 매우 다양하게 달라질 수 있습니다. 이 영상에서는 물이 등장하는 꿈의 의미를 문원 정보와 실제 사례를 바탕으로 깊이 있게 분석해 보겠습니다. 물은 꿈 속에서 다양한 상징적 의미를 가질 수 있으며, 이는 꿈꾸는 사람의 감정, 정신적 상태, 그리고 인생의 변화와 밀접하게 연관될 수 있습니다. 물의 상태, 색깔, 양, 그리고 꿈 속에서 물과의 상호작용 등이 꿈의 석의 중요한 요소로 작용합니다. 물은 종종 꿈 속에서 꿈꾸는 사람의 감정 상태를 반영하는 상징으로 나타납니다. 맑고 잔잔한 물은 평온하고 안정된 감정 상태를 의미할 수 있으며, 거칠고 탁한 물은 불안, 스트레스, 또는 내면의 갈등을 나타낼 수 있습니다. 또한 물의 흐름은 꿈꾸는 사람의 삶에서의 변화나 감정의 흐름을 상징할 수 있습니다. 물은 또한 꿈 속에서 꿈꾸는 사람의 무의식과 잠재력을 상징할 수 있습니다. 깊고 어두운 물은 무의식 속에 잠재된 감정이나 생각을 나타내며, 이는 종종 꿈꾸는 사람이 아직 인식하지 못한 문제나 두려움을 반영할 수 있습니다. 꿈 속에서 물에 빠지거나 잠수하는 경험은 무의식과의 접촉을 상징할 수 있으며, 이는 꿈꾸는 사람이 내면의 깊은 감정을 탐구하거나 직면해야 할 필요가 있음을 의미할 수 있습니다. 물은 인생의 변화와 흐름을 상징하기도 합니다. 강물이나 바닷물처럼 끊임없이 움직이는 물은 삶의 흐름과 변화, 그리고 인생에서의 다양한 경험을 나타낼 수 있습니다. 물이 순조롭게 흐르는 꿈은 꿈꾸는 사람이 삶의 변화에 잘 적응하고 있음을 의미할 수 있으며, 반대로 물이 거칠게 흐르거나 홍수가 나는 꿈은 예기치 않은 변화나 어려움을 상징할 수 있습니다. 맑은 물이 등장하는 꿈은 일반적으로 긍정적인 의미를 담고 있습니다. 맑은 물은 청정함과 투명함을 상징하며, 이는 꿈꾸는 사람이 심리적으로 안정된 상태에 있거나 삶에서 명확한 방향을 가지고 있음을 나타냅니다. 또한 맑은 물은 꿈꾸는 사람의 정서적 순수함과 진실성을 반영하기도 합니다. 탁한 물이 등장하는 꿈은 꿈꾸는 사람이 심리적 혼란이나 불안감을 경험하고 있음을 나타낼 수 있습니다. 탁한 물은 불투명함과 혼란을 상징하며, 이는 꿈꾸는 사람이 현재의 상황을 명확하게 이해하지 못하거나 내면의 감정이 억눌려 있음을 시사할 수 있습니다. 물에 빠지는 꿈은 종종 꿈꾸는 사람이 감정적으로 압도되거나 현재의 상황에 휩쓸리고 있음을 나타낼 수 있습니다. 물에 빠지는 경험은 통제력을 잃는 두려움을 상징하며, 이는 꿈꾸는 사람이 자신의 삶에서 어떤 문제의 직면의 일을 해결하지 못하고 있음을 시사할 수 있습니다. 그러나 이 꿈은 또한 내면의 깊은 감정과 마주하게 되는 기회를 나타낼 수도 있습니다. 물을 마시는 꿈은 꿈꾸는 사람이 심리적, 정서적으로 자신을 치유하고 있음을 나타낼 수 있습니다. 물을 마시는 것은 갈증을 해소하는 행위로, 이는 꿈꾸는 사람이 자신의 감정적 피로를 충족시키고 있음을 의미할 수 있습니다. 또한 맑은 물을 마시는 꿈은 정신적 청결함과 정화의 의미를 담고 있습니다. 홍수가 나는 꿈은 대개 강한 감정적 격변이나 삶에서의 큰 변화를 나타냅니다. 홍수는 통제할 수 없는 상황을 상징하며, 이는 꿈꾸는 사람이 현재의 삶에서 압도되는 느낌을 받고 있음을 의미할 수 있습니다. 그러나 홍수 꿈은 또한 내면의 억눌린 감정이 표출되거나 새로운 시작을 의미할 수도 있습니다. 살해 일 삶의 변화를 반영한 꿈. 한 중년 여성이 꿈에서 맑고 잔잔한 강물을 건너는 꿈을 꾸었습니다. 그녀는 물의 맑음과 고요함에 깊은 안도감을 느꼈으며, 이는 그녀가 현재의 삶에서 큰 변화를 겪고 있지만 그 변화를 잘 수용하고 있음을 반영했습니다. 실제로 그녀는 최근 직장을 옮기고 새로운 환경에 적응하고 있었으며, 이 꿈은 그녀가 그 변화에 성공적으로 적응하고 있음을 나타냈습니다. 살해 이 내면의 갈등을 나타낸 꿈. 한 젊은 남성은 꿈에서 어두운 바닷물에 빠지는 꿈을 꾸었습니다. 그는 물속에서 극도의 공포를 느끼며, 물에 빠져들어가는 동안 자신이 통제력을 잃고 있다는 생각에 사로잡혔습니다. 이 꿈은 그의 내면에서 억눌린 감정이나 갈등이 있음을 시사했으며, 실제로 그는 직장 내 갈등과 개인적인 문제로 인해 큰 스트레스를 받고 있었습니다. 이 꿈은 그에게 자신의 감정을 직시하고 문제를 해결하려는 필요성을 인식하게 했습니다. 살해의 삶 새로운 시작을 상징한 꿈. 한 젊은 여성이 꿈에서 맑은 샘물을 마시는 꿈을 꾸었습니다. 그녀는 물을 마시는 동안 내면의 평화를 느꼈으며, 이는 그녀가 새로운 시작을 준비하고 있음을 반영했습니다. 실제로 그녀는 오랜 기간 고민하던 문제를 해결하고, 새로운 직업을 시작하려고 준비 중이었으며, 이 꿈은 그녀에게 그 선택이 올바르다는 확신을 주었습니다. 물 꿈은 매우 상징적이며, 꿈꾸는 사람의 내면, 상태와 삶의 흐름을 반영하는 중요한 꿈 중 하나입니다. 물의 상태, 꿈 속에서 물과의 상호작용, 그리고 꿈의 맥락에 따라 그 해석은 매우 다양하게 나타날 수 있습니다. 물이 상징하는 감정, 변화, 무의식, 그리고 인생의 흐름을 이해함으로써, 우리는 꿈을 보다 깊이 이해하고, 그 속에 담긴 메시지를 현실에 적용할 수 있습니다. 꿈은 우리의 내면을 반영하는 중요한 창이기 때문에, 이를 통해 자기 이해와 성장을 이루어 나가는 것이 중요합니다. 물 위를 달리는 꿈 온수가 대통함 물가의 풀 속에서 물고기를 잡는 꿈 가업이 안정되고, 경영하는 일에 성취 부활전이 따르게 된다. 물개가 바다에서 때를 지어 다니는 꿈 어떤 체육단체에서 집단적으로 훈련을 받게 된다. 지방 공연, 출장, 여행 등을 가게 된다. 물고기가 매우 깊은 물에서 노는 것을 보는 꿈 경영하는 일에 어려움이 있다는 표시이다. 물길이 두 갈래로 갈라진 꿈 신앙이나 사업의 방향을 잃어버리거나, 두 방향으로 나누어진다. 물 난리가 나서 물바다가 되는 꿈 큰 돈이 들어올 꿈 기운 여는 자궁에 질병이 생기고, 노인은 세상을 뜰 꿈 물에 떠 있는 시든 배추를 권진 꿈 집안에 불길한 일이 있다. 물에 빠져 죽으려다 산 꿈 남의 도움으로 위기를 면하는 꿈 물에서 나온 금빛 잉어가 용이 되어 구름 속에서 불꽃 덩어리 두 개를 떨어뜨린 꿈 태아가 장차 크게 성공해서 세상을 놀라게 하고, 가마를 줄 업적을 남길 것을 예시한 꿈이다. 물에서 잉어용 뱀 등이 안개를 휘감고 나타나는 꿈 큰 인물, 위대한 작품 등이 은밀히 탄생되거나, 세상에 감동을 줄 일이 생긴다. 물 위를 걷는 꿈 물 위를 걷는 꿈은 불가능하게 보이는 모든 일이 온발하게 풀리며, 안 될 것 같던 일도 이상하게 극적으로 풀려나감을 의미한다. 계획하고 있는 일이 있다면, 안심하고 추진해도 좋을 것이다. 물을 많이 마시는 꿈 실제로 목이 말라서 구는 꿈이거나, 일이 길하고 부귀하게 됨. 물을 몸에 끼얹은 꿈 항제할 일이 생기거나, 작품의 입선 등으로 자신이 돋보이게 된다. 물을 시원하게 마시지 못하는 꿈 어떤 일이 성서되나 만족스럽지 못함 물이 여러 군데에서 펑펑 쏟아져 고여있는 꿈은 여러 방면으로 재물을 모아 부자가 된다. 물통을 던지니 물은 없고, 그릇만 댕그럭 굴러 나온 꿈은 동업을 하는 사람을 믿고 잃은 추진했으나, 사기를 당하고 실속 없는 일은 포기해버린다. 바구니에 나물이 가득한 꿈 재물운이 있음 바늘로 물의 깊이를 재는 꿈 청탁기관이나 중계자를 통해 자신이 일을 막거나 사람을 속에 받게 된 바닷물을 기계로 퍼올리는 꿈 바닷물을 기계로 퍼올리는 꿈은 자신의 노력으로 부자가 됨을 의미한다. 그렇지 않고, 창작이나 연구활동을 하는 사람들은 끊임없이 아이디어가 떠올라 좋은 작품이나 연구물을 많이 내놓을 수 있을 것이다. 배가 물 위에 떠서 자신을 향해 오는 꿈 행운이 찾아오며 보석을 씻고 오면 만사 형통하고 자손이 번창함 배추를 맑은 물에 씻는 꿈 모든 잡념과 오욕을 떨쳐버리고 깨끗한 마음으로 자성을 갖는다. 몫이 고된 기술을 연마하여 국가기술고시 및 자격시험에 합격한다. 개가 무대에 흠뻑 쳐져 떨고 있는 꿈 배신당한 후 손실이 발생한다. 개간지 한가운데서 물이 유유히 흐르는 꿈 여러가지로 자원이 풍부함 개구리가 물가에서 개굴개굴 우러대는 꿈 음지가 목청이 터져 기존 가수의 깨물치고 행운의 풍악을 울리게 된다. 정보, 희소식, 쇼핑, 관람 구경, 파티, 모임 등이 있다. 개구리가 빗줄기나 물기둥을 타고 뛰어오르는 꿈 북이 국명하고 입신 출세하여 세상의 이름을 떨치게 된다. 승진, 당선, 합격, 입학, 취직, 자격취득, 승리, 성공 등 마음먹은 뜻과 소망을 성취하게 된다. 개천물에서 어떤 실체를 발견하는 꿈 직장이나 단체에서 자기의 작품이 성취 직전에 놓여있음을 암시한 것이다. 거북이가 우물이나 집안으로 들어오는 꿈 장차가업이 순탄하게 번성하고 지위및 명예가 높아지며 널리 이름을 떨치게 되는 등 부기를 누리게 된다. 광호가 물속에서 힘차게 수면 위로 뛰어오르는 꿈 하루종일 기분 좋은 일이 생기고 친구들과 파티에 참석할 일이 생김 괴물과 함께 어떤 일로 슬퍼하며 같이 우는 꿈 가까운 친척이나 가족 중에 불상사나 굳은 일이 발생하여 손실과 장애를 치르게 된다. 국물이 전혀 없는 우동을 먹는 꿈 일의 진전은 없고 계속 장애가 생겨 풀리지 않는 등 심신의 재충전이 필요한 시기를 암시 그릇에 담긴 물오줌 박물 등에 불이 붙는 꿈 어느 기업, 회사 등에서 정신적, 물질적 사업이 크게 이루어질 징조이다. 그릇에 물을 떠다 놓고 방에서 세수를 한 꿈은 밀폐된 장소로 안내되어 어떤 지시를 받거나 훈계를 듣게 된다. 그물 같은 모양을 몸에 덮어 쓰거나 강조되어 보이는 꿈 뜻밖의 재물이나 우리사주 같은 주식이 생기는 등 안전한 수확을 암시 길 옆에 강이 있는데 그 속에서 많은 물고기를 보는 꿈 강물은 상해 단체나 사업장 많은 물고기는 작품을 의미함으로 사업이나 자금으로 크게 성공하여 재물을 얻게 된다. 길을 걷다가 갑자기 물속에 들어가서 수영을 하는 꿈 하던 일 외에 임시로 다른 일을 맡거나 부탁받을 일이 생길 징조 깊은 계곡에 있는 약수물을 떠먹는 꿈 실제로 속이 후련하고 머리가 맑아진다. 고통 근심이 사라지고 진리를 터득한다. 법 감기에 걸리기도 한다. 맑은 물 위에 인삼꽃이 산뜻하게 피어있는 꿈 신기한 문예작품을 창작하여 출품하게 된다. 맑은 물 위에서 백합꽃을 건지는 꿈 재물과 돈 먹을 것이 생기고 사랑 행운 행제가 있음 맑은 물 속에 싱싱한 무가 떠오르는 꿈 부인과 새댁이 꿈을 꾸면 임시를 하여 옥동자를 낳고 학생이 꿈을 꾸면 학업 성적이 오른다. 사업가가 꿈을 꾸면 사업이 잘 되고 큰 돈을 거머쥔다. 맑은 물 속에서 붉은 홍당 무가 솟아오르는 꿈 아름다운 문예작품을 창작하거나 새로운 아이디어로 신상품을 개발한다. 학문 연구, 신물질 발명, 분해 개발, 명화 감상, 문화재 출토, 입신 출세, 제수대통 등이 있다. 맑은 물의 가지를 깨끗이 씻는 꿈 여자가 꿈을 꾸면 합궁과 임시를 하고 남자가 꿈을 꾸면 일복과 재물을 얻는다. 수신제가, 직업, 행제, 돈, 잔치, 파티, 공부, 연구, 연습, 연마, 훈련, 성찰 건축, 기원 등이 있다. 맑은 물에서 수영하는 꿈 맑은 물에서 수영하는 꿈을 꾸게 되면 학문을 연구하거나 누군가의 비밀을 속속들이 알아내려고 부탁한다. 맑은 물에서 싱싱한 배추를 건져내는 꿈 심오한 지위 속에 얻어낸 학술자료를 신문지상에 발표하게 된다. 맑은 물에서 연어를 잡는 꿈이나 이와 비슷한 꿈 구인과 새댁은 임신을 하여 어진 자식을 낳고 사업가가 꿈을 꾸면 재수가 대통하고 마음먹은 대로 술술 잘 풀린다. 재물, 행제, 돈, 물품, 식복 등이 저절로 들어온다. 맑은 물 위에 생강꽃이 곱게 피어있는 꿈 꿈에 그리던 영예로운 봉사상을 받거나 기쁜 일이 있다. 백발 노인이 샘물을 떠다주는 꿈 만병이 사라지고 기운과 힘이 속구친다. 재물이 생긴다. 별이 바다 위로 떨어져 푸른 물꽃이 되는 꿈 신기한 무늬의 작품을 창작하여 전시회에 출품하게 된다. 대중성이 있는 상품을 개발하여 시중 백화점이나 시장에 내놓게 된다. 희망찬 행운이 온다. 도부가 함께 욕탕이나 수영장에 물에 들어가는 꿈 재물의 이로움이 늘어나고 가업이 응성하는 등 기쁨과 안정을 성취하게 된다. 부인이 물개를 얹고 남의 집으로 들어가는 꿈 부인이 이따금씩 남의 눈을 피해 그늘진 사랑을 불태운다. 불어나는 물 속에 태연히 서 있는 꿈 이 꿈은 세력을 잡거나 치부하지만 도망치면 세력가에 압도당한다.